లూయిస్కు ఒక చెడు అలవాటు ఉంది. అది రాత్రిపూట గట్టిగా గురక పెట్టడం. దీంతో అన్న ప్రతి రాత్రి డిస్టర్బ్ అయ్యేది. ఈ విషయం మర్నాడు ఉదయం లూయిస్కు చెబితే అతను అసలు నమ్మేవాడే కాదు. తాను అసలు గురక పెట్టనని చెప్పేవాడు. అసలైన వ్యాపారస్తులు తన దగ్గర ఉన్న వస్తువులను ఎప్పుడైనా ఎక్కడైనా ఎలాగైనా అమ్మేసే తెలివితేటలు కలిగి ఉంటారని మన సామెతలు ఉన్నాయి. ఆ సామెతను నిజం చేసింది ఈమె. నిద్రపోయే సమయంలో వస్తున్న గురకను అమ్మి డబ్బులు సంపాదిస్తూ పెద్దలు చెప్పిన ఈ మాటలను నిజం చేసి చూపిస్తోంది ఈ యువతి. నిద్రపోయే సమయంలో చాలామందికి గురక వస్తూ ఉంటుంది. అయితే ఈ గురక నిద్రపోతున్న వారికంటే వారి పక్కన ఉన్న వారికి నరకం చూపిస్తుంది. తమ పక్కన ఉన్నవాళ్ళు గురకతో నిద్రపోతుంటే ఆ గురక సమయంలో వచ్చే సౌండ్తో అవతలి వారు చాలా ఇబ్బంది పడుతూ ఉంటారు. అయితే ఇక్కడ ఆశ్చర్యకరమైన విషయం ఏమిటంటే గురక పెట్టేవారికి దీని గురించి ఏమీ తెలియదు. అయితే ప్రస్తుతం తెరపైకి వచ్చిన ఈ కథ కాస్త విచిత్రంగా ఉంది. ఎందుకంటే ఇక్కడ ఓ మహిళ తన ప్రియుడు పెడుతున్న గురకతో చాలా డబ్బులు సంపాదిస్తోంది. ఇంతకుముందు ఈ గురకతో ఇబ్బంది పడిన ఈమె ఇప్పుడు అదే గురకతో డబ్బులు సంపాదిస్తోంది. ఈ విషయాన్ని 26 ఏళ్ల అన్నా మల్ఫెయిర్ స్వయంగా తన ఫేస్బుక్ ద్వారా షేర్ చేసింది. అన్నా మల్ఫెయిర్ తన 33 ఏళ్ల బాయ్ ఫ్రెండ్ లూయిస్తో గత ఏడాది కాలంగా రిలేషన్షిప్లో ఉంది. ఇద్దరు లివ్ ఇన్ రిలేషన్షిప్లో ఉన్నారు. అన్నా లూయిస్ని చాలా ఇష్టపడింది. అతని ప్రతి అలవాటు అన్నాతో సరితూగేది. అయితే లూయిస్కు ఒక చెడు అలవాటు ఉంది. అది రాత్రిపూట గట్టిగా గురక పెట్టడం. దీంతో అన్నా రాత్రి డిస్టర్బ్ అయ్యేది. ఈ విషయం మర్నాడు అతనికి ఉదయం చెప్పినా అతను నమ్మేవాడు కాదు. తాను గురక అసలు పెట్టనని చెప్పేవాడు. తాను గురక గురించి చెబితే నమ్మలేదని ఒకరోజు లూయిస్ గురకను రికార్డు చేసి మరుసటి రోజు అతనుకు ప్లే చేసి వినిపించాలని అన్న నిర్ణయించుకుంది. మర్నాడు తన గురక శబ్దం విని లూయిస్ చాలా సిగ్గుపడ్డాడు. అయితే అప్పటి నుంచి రోజు రాత్రి గురక శబ్దాన్ని రికార్డు చేయడం ప్రారంభించింది అన్న. ఇలా రికార్డు చేయడం ఆమెకు అలవాటుగా మారిపోయింది. ఇలా 1 సంవత్సరం పాటు రికార్డు చేసింది. గురకకు సంబంధించి మంచి కలెక్షన్ను రూపొందించింది. తన దగ్గర ఉన్న గురక శబ్దాలను స్నేహితులైన సంగీత విద్వాంసులకు వినిపించింది అన్న. వారిలో ఒకరు ఈమెకు ఐడియా ఇచ్చారు. స్పాటిఫైలో అప్లోడ్ చేయమని. తన స్నేహితురాలు చెప్పిన ఆలోచనను అమలు చేస్తూ స్పాటిఫైలో అప్లోడ్ చేసింది. ప్రజలు ఈ గురక శబ్దాన్ని చాలా ఇష్టపడ్డారు. దీంతో ఇప్పుడు ఈ గురక అన్నాకు బలమైన ఆదాయ వనరుగా మారింది. ఒకప్పుడు తన బాయ్ ఫ్రెండ్ పెట్టిన గురకతో ఇబ్బంది పడిన అన్న ఇప్పుడు ఎంతో ఇష్టంగా వింటుంది. స్పాటిఫై ఖాతాలోని ఈ గురక సంగీతాన్ని వింటున్న వారి సంఖ్య దాదాపు 16,000 ఉన్నట్లు తెలుస్తోంది. అయినా 16,000 మంది ఈ గురక శబ్దాన్ని వినడానికి ఇష్టపడుతున్నారు అంటే చాలా గ్రేట్. ఒక గురక శబ్దంతో కూడా డబ్బులు సంపాదించవచ్చు అని ఆమె మనకు నిరూపించింది.